안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 요즘처럼 계절이 바뀌는 환절기만 되면 코골이가 더 심해졌다고 말씀하시는 분들이 많습니다. 실제로 이런 계절 변화가 코골이에 영향을 줄 수 있을까요? 정답은 그렇다입니다. 가장 큰 이유는 바로 비염 증상의 악화입니다. 특히 환절기에는 알레르기성 비염이 심해지기 쉬운 환경이 조성되는데요. 공기 중에 온도 변화, 습도, 저하, 미세먼지, 꽃가루 같은 자극 요소들로 인해 비강 내 점막이 붓고 콧물이 많아지거나 코막힘이 심해지게 됩니다. 이처럼 코가 막힌 상태가 지속되면 자연스럽게 입으로 숨을 쉬게 되는데, 입으로 숨을 쉬는 동안 기도를 이루는 조직들, 특히 혀, 영구개, 목젖 등이 수면 중에 더 쉽게 좁아지거나 떨리게 되어 코골이가 심해지게 되는 것입니다. 코골이는 단순히 소음의 문제가 아니라 수면무호흡과 함께 건강 전반에 영향을 줄 수 있는 수면 장애일 수 있습니다. 따라서 일시적으로 계절에 따라 심해지는 경우라고 해도 증상이 반복되거나 수면의 질이 현저히 떨어진다면 정확한 진단과 평가가 필요합니다. 수면 다원 검사를 통해 수면 중 호흡 흐름, 산소 포화도, 코골이 패턴 등을 확인할 수 있으며 비염과 수면무호흡이 함께 있는지 여부도 파악해 볼 수 있습니다. 계절에 따라 악화되는 코골이도 비염 치료와 수면 상태 평가를 함께 진행한다면 충분히 개선될 수 있습니다. 단순한 계절 현상으로 넘기지 마시고 필요시 수면 클리닉에서 상담 받아보시기를 권장드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.